దగ్గు, జలుబు ఇట్టే మాయం. అసలే వాతావరణం మారింది. ఏ కాలంలోనైనా వాతావరణం మారగానే చాలా మందికి వ్యాపించే అనారోగ్య సమస్యల్లో దగ్గు, జలుబు కామన్. వాటిని లైట్ తీసుకుంటే చాలా రోగాలకు దారితీస్తాయి. అందుకే వాటిని వెంటనే ఎలా తగ్గించుకోవాలో తెలుసుకుందాం. దగ్గు, జలుబు లేకుండా ఉంటే మనం చాలా ఆరోగ్యంగా ఉన్నట్లు ఫీల్ అవుతాం. అదే గొంతులో తేడాగా ఉన్నా, ముక్కులో గడబిడ ఉన్నా క్రమంగా మనం నీరసించిపోతాం. ఎందుకంటే ఈ దగ్గు, జలుబు అనేవి మన బాడీలో చాలా రుగ్మతలకు అవకాశం కల్పిస్తాయి. జ్వరం, తలనొప్పి, ఒళ్ళు నొప్పులు ఇలా 1 by 1 అన్నీ వచ్చేలా చేస్తాయి. కాబట్టి దగ్గు, జలుబు రాగానే మనం అలర్ట్ అవ్వాలి. తీసుకునే ఆహారంలో జాగ్రత్తలు పాటించాలి. వేడి చేసే ఆహారం, స్పైసీ ఫుడ్ తగ్గించేయాలి. మనం తీసుకునే ఆహారంలో కొన్ని జాగ్రత్తలు పాటించాలి.